안녕하세요. 닉쌤입니다. 오늘은 바론5의 디슬러브 한번 설명드리겠습니다. 인트로 코드 한번 살펴보겠습니다. 코드는 네 가지가 나오는데요. 일단은 D 디미니 7입니다. D 디미니 7. 6번 플랫. 4번부터 1번 줄까지만 치시면 되는데요. 자, 이게 6번 플랫에 4번 줄, 2번 줄. 7번 플랫에 3번 줄, 1번 줄입니다. 제가 원래 카포를 제외하고도 이 코드가 D 디미니 7입니다. 다음 코드는요, C샵 마이너 7입니다. C샵 마이너 7은 7번 플랫, 8번 플랫에 4, 3, 2, 1을 잡아주시면 됩니다. F-7은 8번에 발을 대시고, 그다음에 9번에 2번 줄, 10번에 4번 줄을 잡으시면 됩니다. 그리고 다시 B 디미니 7이 나옵니다. 자, 주법 설명해 드리겠습니다. 주법은 다시 한번요. 다운, 다운, 업, 업, 다운. 그래서 이 주법을 가지고 다 인트로를 모두 연주하시면 됩니다. 벌스 부분은 인트로 부분이랑 똑같이 되어 있습니다. 이렇게 연주를 해주시면 되겠습니다. 코러스부터는 초보자들도 칠수 있도록 카포를 사용했습니다. 3번 플랫에 카포를 꼽으시고 A 마이너. D 마이너, G7, C, A 마이너, D 마이너, G, C입니다. 코드가 두 개씩 나눠집니다. 주법이에요. 맨 마지막만 코드가 진행이요. 2, 한 번씩 곡으로. 초보자들은 이렇게 2, A 마이너, D 마이너, E로 진행하시면 되시고, 인트로 부분, 벌스 부분이 되신 분들은 이 부분으로
인트로 벌스와 똑같이 이 부분을 연주해 주시면 되겠습니다. 자, 주법을 더 상세하게 설명드리면 다운, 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 업, 업, 다운, 업, 다운. A 마이너로 다운, 다운, 다운. D 마이너로 업, 업, 다운, 업, 다운. G7으로 다운, 다운, 다운. C로 업, 업, 다운, 업, 다운. A 마이너 이렇게 연주해 주시면 되고요. 그럼 맨 마지막에 E 마이너 부분은 곡으로 한 번씩 연주해 주시면 됩니다.